โยบ บทตี้ 4 แล้วเอลีฟัสจากเตมานตอบว่า ถ้าจะลองอู้สักกำ ต้านจะทนไหวก่อ เถิงจาอั้นใผจะอดอู้ได้ ดูเต๊อะ ต้านได้แนะนำคนมานักละ และต้านได้เสริมมือตี้อ่อนแฮงหื้อมีก๋ำลัง กำอู้ของต้านหนุนใจ๋คนตี้ก๋ำลังสะดุด และต้านเยียะเขาตี้อ่อนแฮงหื้อมั่นคง แต่บ่าเดี่ยวนี้มาเถิงต้านแล้ว และต้านก็ต๊อใจ๋ มันแตะต้องต้านเข้าแล้ว และต้านก็ลำบากใจ๋ ความหยั่งเก๋งของต้าน ความมั่นใจ๋ของต้าน ความหวังของต้าน และก๋านประพฤติตี้ดีรอบคอบของต้านอยู่ตี้ไหนกา ข้าขอฮ้องหื้อต้านจ๋ำไว้หน่อยเต๊อะว่า ผู้ตี้บ่มีความผิดเกิดวินาศกา หรือคนเตี้ยงธรรมถูกตัดออกตี้ไหน ต๋ามตี้เฮาหันบรรดาผู้ตี้ไถความชั่วจ๊า และหว่านความชั่วร้าย ก็ได้เกี่ยวอย่างนั้น เขาพินาศด้วยลมหายใจ๋ของพระเจ้า และเขาต้องสิ้นไปด้วยลมแห่งฮูดังของพระองค์ เสียงคำรามของสิงโต และเสียงของสิงโตดุร้าย และเขี้ยวของสิงโตหนุ่มก็หักเหียละ สิงโตเฒ่าพินาศเพราะขาดเหยื่อ และลูกของสิงโตตี้แข็งแฮงก็กระจายไปทั่ว มีกำนึ่งมาเถิงเฮาอย่างเงียบๆ หูของเฮาได้ยินเสียงกระซิบนั้น ท่ามกลางความกึ๊ดจากฝันเมื่อคืน เมื่อคนหลับสนิท ความเก๋งกั๋วก็มาเหนือเฮา และตั๋วก็สั่น เยียะหื้อกระดูกตึงหมดของเฮาสั่นสะเทือน มีวิญญาณตั๋วนึ่งผ่าหน้าของเฮา ขนคิงของเฮาลุกหมด องค์นั้นนึ่งอยู่ แต่เฮาส่องผ่อฮูปร่างของพระองค์นั้นบ่ได้ มีสัณฐานอย่างนึ่งอยู่ตังหน้าต๋าของเฮา เงียบอยู่ แต่เฮาได้ยินเสียงนึ่งว่า คนตี้อ่อนแอจะชอบธรรมนักกว่าพระเจ้าได้กา คนจะบริสุทธิ์นักกว่าผู้ทรงสร้างเขาได้กา ดูเต๊อะ แม้ผู้ฮับใจ๊ของพระองค์ พระองค์ก็บ่ได้วางใจ๋ และทูตสวรรค์ของพระองค์เปิ้นกล่าวโต้ษตี้เขาบ่หลวก ผู้ตี้อยู่ในเฮือนดินจะยิ่งกว่านั้นสักเต้าใด ฮากฐานของเขาจะอยู่ในผงขี้ริดิน ผู้ตี้ถูกบี้เหมือนอย่างตั๋วมอด เขาถูกทำลายระหว่างต๋อนเจ๊าและแมลง เขาพินาศไปจ๋นหมด โดยบ่มีใผคนใดสนใจ๋ สง่าราศีตี้อยู่ในตั๋วเขาจะหายไปหมดบ่ใจ้กา เขาจะต๋ายด้วยก๋านบ่มีปัญญา